মনো আছে নি রে বো, হুরুবেলার কথা? বিকাল অইতে লেইট অইতো, আমরা খেলাধুলা শুরু করতে লেইট অইতো না। কত জাতর খেলা আছিল, কুতকুত খেলা, গুল্লা সেট খেলা, চুর পুলিশ খেলা, কানামাছি খেলা, এরপরে আছিল মাংস খেলা, নানান রকম খেলা। আর কুটুমুটি থাকতে একটা জিনিস আছিল, ফুয়াইন ফুড়িন সবউ সমান আছলা, কারণ হুরুতাইন তো, হুরুতাইন্তর জাত। উঠানো আমরা হকলে মিলিয়া খেলাইতাম। লাগা ঘরর ও বাড়ির, ও বাড়ির সারাই একলগে ইউ মস্ত। তো ই মস্ত দেখে বড় হকলে, "এই চিল্লাও কেনে বে, আস্তে বে।" একতির বাদে চিল্লায়, এরপরে কেউ ঘরর চিল্লানি ইতা হুনাত নায়। আমরা নিজর সুখে আপন মনে খেলাইরাম। তো ই খেলার মাঝে রে বো, ভালাও আছে, বাদও আছে। একটা আছইন খুব উফতামি করতা, দুগু আছইন খুব উফতামি করতা। কিলান উফতামি করতা আমি কই। ধরো কি আমরা একটা খেল খেলাইলাম, কইলো যে কুত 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 কইয়া দৌড়ানি। তো উয়া শেষ অইলে তুমি ছুইতা পারবা, আর যদি উয়া শেষ না অয় তে হে অথবা তাই ছুইতে পারতো। এখন ইগুর কুনু কারণে উয়া শেষ অই গেছে, হুদো, "ইয়াল্লা, আমার ফাও কিতা হামাই গেছে, ফাও কিতা?" কিওর ফাও হামাইতো? উয়া শেষ অই গেছে, উয়া শেষ অই গেলে তো শেষ, আমরা ছইলিমু না নি। আমার ফাও কিতা হামাই গেছে। এরপরে আরক পার্টি আছে, ধরো মাংস খেলা, মাংস এগু লইয়া দৌড় দিলাম, আমরা গিয়া ছইলিলাম। তখন লাউ কই লাগাইবো, "না, না, আমি শেষ না, আমি শেষ না।" কেনে শেষ না? কইলে, "আমার কাপড় ছইছে, কাপড় কাটলে কিতা রক্ত বার অইবো নি?" যাইতা এখানো কইন চাই। এরপরে তো আমরা অনেকে আবার ক্রিকেট খেলাইতাম। ক্রিকেট খেলানিও খুব মজার একটা বিষয় আছিল। ধরো আমরা উঠানো বইয়া উড়িয়া গেলে আউট, মাটি গেলে সাইড, নানান ধরনর নিয়ম কানুন, মানে ইতা অলিখিত নিয়ম আছিল আমরা। কত মজার নিয়ম আছিল, ইতা মাতিয়া পারলাম না। এরপর আরোকটা খেলা আছিল, চেয়ারো বইয়া, বুঝছইন নি? ওদিন চেয়ারো ঘুরতাম, আসলে বাজনা বাজাইতা, বাজনা বাজাইতা, চেয়ারো ঘুরলাম, ঘুরলাম, অত বাজনা বন্ধ অইলো, বইলাম, শেষ। এরপরে আরো কত জাত খেলা আছে। এরপরে আরেকটা আছিল যে চুর পুলিশও আমরা খেলাইতাম, খুব মজা অইতো। কানো কুনবায়দি কেউ লুকাইতাম গিয়া, কেউ উগারো ভিতরে হামাই গিয়া লুকাইতো, কেউ ওবায় গিয়া লুকাইতো, কেউ ওবায় গিয়া লুকাইতো। আলাদা একটা আনন্দ আছিল, আলাদা একটা মজা আছিল। এরপরে ভাই আরোখান জিনিস না কইলে না অয়, তো খেলার মাঝে আমরা আস্ত হুনতাম আইসক্রিম আলা আইছে, ও সারা দৌড়াই গিয়া আইসক্রিম লওয়াত। কেউ চাউল এক ফট লইয়া আইসক্রিম লওয়াত যার, কেউ ধান লইয়া আইসক্রিম লওয়াত যার, কেউ টেকা লইয়া আইসক্রিম লওয়াত যার। বড় যারা অকল আছলা, বুঝছইন নি? এরা চিল্লাই, এই আইসক্রিম আলার লগে এরা মারিলিতা কাটিলিতা, আইসক্রিম আলা ইবায়দি আইলো কেনে? আইসক্রিম আলা ইবায়দি আওয়া তার একটা পাপ অইছে, ইগুরে বেইজ্জত করি, ইগুরে খেদাইয়া। তো আমরা গিয়া লুকাইয়া গিয়া আইসক্রিম আনতাম গিয়া। তো আইসক্রিম খাওয়ার একটা বিরতি অইতো। এরপরে রে ভাই একটা জিনিস অইলো গিয়া, মানে খেলাধুলা শেষ অওয়ার টাইম আইলো, তখনই ডাক আরম্ভ, "এই আঞ্জা ভালা অই যার বেরুষে মুখ আত ধুইয়া গিয়া, মুখ জবানি ফড়াইয়া, ফড়াত বওয়াইয়া গিয়া, দেখরায় নি, দেখরায় নি, এখনো খেলাইরা।" এরপরে ভাই ক্লান্ত অইয়া হকল ফুকইর পারো গেলাম। ফুকইর পারো গিয়া আরো মজার গফ আরম্ভ ভাই। হিগে ইগুরে পানি দিরাম, হিগে ইগুরে অতা দিরাম, অতা করে করে আত মুখ ধুইয়া রে ভাই আমরা খেলাধুলা থাকি উঠি আইলাম। ভিডিও শেষ করার আগে একটা কথা কই ভাই, ছোটবেলার খেলার মতো আনন্দর খেলা দুনিয়াত আর কুনু জাতর খেলা নাই রে ভাই। এখন তো ইতা খেলা গেছে, সব খেলা আইছে মোবাইলে। আমরার সময় খেলা আছিল উঠানো। মিস করি ছোটবেলার খেলা, আবার যদি ফিরিয়া পাইতাম।